শহীদরে কিতা কইতা না? মরা কইতা না, তে কিতা কইতা? শহীদ কইতা। 2 নম্বর গুণ অইলো, দুনিয়ার নেককার অউকা আর গুনাগার অউকা, যেকুনু ব্যক্তি মারা গেলে গোসল দেওয়া লাগে। মুর্দারে গোসল দেইন না নি আপনারা? লাগে। এমনকি কুনু নবীর উফাত অইগেলেও নবীরেও গোসল দেওয়া লাগে। আমরার নবী হকলতাই বড় নবী, কিন্তু উফাতর বাদে আগে ওসিয়ত করিয়া গেছইন আলী রাদিয়াল্লাহরে যে আমি মারা গেলে তুমি গোসল দিও। গোসল লাগছে না নি? লাগে। শহীদ মারা গেলে গোসল লাগে না। ই গুণ কেবল শহীদর লাগি। 3 নম্বর গুণ অইলো, যেকুনু মানুষ মারা গেলে তারে কাফন দেওয়া লাগে। নয়া কাপড় দেই না নি আমরা কাফন, কিন্তু শহীদর কাফন লাগে না, ঠিক নি? 4 নম্বর গুণ অইলো, দুনিয়ার সব মানুষর জান কবজ করবার লাগি আল্লায় দায়িত্ব দিছইন কারে কউক্কা চাই? আজরাইল আলাইহিস সালাম, মালাকুল মউত। তান লকব অইলো মালাকুল মউতর মালিক, ফিরিস্তা। আজরাইল আলাইহিস সালামে জান কবজ করইন, কিন্তু শহীদর জান কবজ করতে আল্লায় আজরাইলর আত লাগাইন না। কউক্কা সুবহানাল্লাহ। তে কিলা শহীদর জান কবজ করা অয়? বুলে, শহীদর জান কবজ করতে আল্লায় তান কুদরতর আত দি তার জান কবজ করইন। সুবহানাল্লাহ। এরলাগি কিতাবো লেখছইন, হাশরর ময়দানো কুনু মানুষে আল্লারে ই কথা কইতো নায় যে, "আল্লা, আমারে বারবার দুনিয়াত দেও, আর আমি বারবার মরিয়াই।" একমাত্র শহীদে কইবো, "আল্লা, আমারে বারবার দুনিয়াত দেও, আর বারবার শহীদ অইয়া আই।" কেনে? শহীদ অওয়ার আগে বুঝা যায় না জানি কত কষ্ট, কিন্তু বাজার বাদে বুঝা যায় এর চেয়ে আরাম আর অইতো পারে না। কার আতে জানটা নিছইন? আল্লার আতে। শহীদর জান কার আতে? একমাত্র শহীদে কইবো হাশরর ময়দানো যে, "আল্লা, আমারে বারবার জমিনো দেও, আর আমি বারবার শহীদ অই।" অউ যে আরাম পাইছি, অউ আরামর কারণে চাইবো বারবার আইতো। 5 নম্বর গুণ অইলো দুনিয়ার বিভিন্ন লেভেলর, বিভিন্ন শ্রেণীর, বিভিন্ন স্তরর মানষরে আল্লায় ময়দানে মাহশরো গুনাগার অকলর ব্যাপারে সুপারিশর সুযোগ দিবা। যেমন নবী অকলে সুপারিশ করবা তান উম্মতর ভিতরে, বারা করলে অইতো নায়, আল্লায় কবুল করতা নায়। সব নবী অকলে যার যির উম্মতর ভিতরে সুপারিশ করলে সুপারিশ কবুল অইবো। হাজি সাব যার হজ কবুল অইছে, হকলর হজ কবুল অই যায় নি? কবুল অইছে যার হজ। হাজি সাবে এক রেওয়ায়তো আইছে 400, আর অখানরে মুহাদ্দিসিনে কেরামে ব্যাখ্যা করছইন 400 পরিবার। তে 400 পরিবারো কত মানুষ অইবা? একজন হাজি সাব যার হজ কবুল অইছে, 400 পরিবারর গুনাগাররে সুপারিশ করি বেহেস্তো নিবা। সুবহানাল্লাহ। খালি হজ করলে অইতো নায়, হজ কবুল অইতো অইবো। অনুরূপভাবে উলামায়ে কেরাম, নাইবে নবী বা নাইবে রসুল যারা, উলামায়ে সু যারা, আলিম অকলর মাঝে অখন দলর কুনু শেষ নাই। বেজালে ভরা। বাজারো খালি মাল বেজাল নি? না, হকলতার মাঝে বেজাল। আর বেশি বেজাল অখন মিয়াসাবর মাঝে। খাঁটি মিয়াসাব পাওয়া বড় মুশকিল। বুঝছইন নি কিতা কইয়ার? আলিম অকলর মাঝে দল দল, দলর কুনু শেষ নাই। তে আমার মাঝে এক কথা মনো অইগেলো, কইলাই মৌলানা সাব। দেলওয়ার হোসেন সাইদি সাব নাম হুনছইন তো, তানরে চিনইন না ইলা মানুষ নাই। আসলে বড় আলিম, বড় বক্তা, তাইন এক দল সাপোর্টার আছলা। তাইন সিলেট প্রোগ্রাম করলা, করার বাদে উলামায়ে কেরামে তানরে কইলা যে, "সাইদি সাবরে, আপনার যুদি মর্জি অয়, তে আপনারে এখানো লইয়া যাইতাম।" তাইন উঠিয়া কইলা, "জি অয়, আমি তো অখন আপনারার মর্জির উপরে, আপনারা যেবায় আমারে চালাইবা, আমি অবায়।" অউ তান অনুমতি লইয়া তানরে লইয়া গেলা কৌড়িয়ার শেখ সাব, নাম কিতা? আব্দুল করিম সাব। আব্দুল করিম সাব, বড় মাফর আলিম, বুঝছইন নি? মন উদার রাখা দরকার, সংকীর্ণ মন অওয়া মানুষর ইটা বৈশিষ্ট্য নায়। বুঝছইন নি? আমি আলিয়াত পড়ছি, কওমির মিয়াছাব আমি দেখতাম পারি না, ইটা নবীর উম্মতর পরিচয় নায়। কওমিত পড়া, ইটা পড়া নায় নি? তো যাই হোক, মন বড় রাখা দরকার। কওমিত বউত আলিম আছইন, আমি তারার টেঙ্গর সমান অইতাম নায়। আছে নায় নি? তো কৌড়িয়ার শেখ সাব, আব্দুল করিম সাব, বড় মাফর আলিম, সিলেটর সারা কওমি আলিম অকলর সভাপতি আছলা এদারার। তো তান গেছে লইয়া গেলা সাইদি সাবরে। আগে মাতামাতি করিয়া গেছইন না নি, তারার দলীয় মানুষ সব মাতামাতি করিয়া গেছইন কিতা লাগি যাইতা। সাইদি সাবরে নলেজও দিছইন যে আপনে অউ কথাটা গিয়া তানরে কইন যুদি না, আর তাইন যুদি আমরারে সাপোর্ট দিলাইন, তে আমরার দল আরো বড় অইবো না নি? সারা কওমি আমরা পাইলাম। গেছইন, সালাম কালাম অইছে, একজন আলিমর খেদমতো গেলে যেছা মানুষ যাউক্কা, হকিকি আলিম অইয়া থাকইন যুদি, তে যেকুনু মানষরে আসলে তাইন মূল্যায়ন করবা। গরিব ধনী, শিক্ষিত অশিক্ষিত, সর্বস্তরর লেভেলর মানষরে তার স্তর অনুযায়ী মর্যাদা দেওয়া, ইটা অইলো ইসলামর গুরুত্বপূর্ণ একটা বিধান। মাত বুঝছইন নি? গুরুত্বপূর্ণ বিধান। অয়, পদমর্যাদা অনুযায়ী তারে দাম দিতা। দিলওয়ার হোসেন সাইদি সাব গেছইন, কৌড়িয়ার শেখ সাবে তান সাধ্য অনুযায়ী যতটুকু তানরে মর্যাদা দেওয়ার দিছইন। বাদে জিকাইছইন যে, আপনে অত বড় আন্তর্জাতিক পর্যায়ের একজন আলিম, বক্তা, ফকিরর দুয়ারো কিতা লাগি আইলা? বড় মানষে মাতলে অলা মাতইন। দেখরা নি কিতা শব্দটা কিতা কইরা? ফকিরর দুয়ারো। সাইদি সাবে কইলা, জি অয়, আমরা বড় একটা আবদার লইয়া আপনার খেদমতো হাজির অইছি। কথা লম্বা, আমি বাট্টি করি কইলে তো বুঝিলিবা। অউ কইলা, কউক্কা কিতা? বুলে, তে আমরা চাইয়ার ইত্তেহাদুল উম্মাহ করতাম। মানে, যত উম্মতে মোহাম্মদী আছইন, সবরে এক করিলিতাম, এক দল। মনে হয় বুঝাইতাম পারছি না। সবে কিতা অইতা? এর নাম অইলো ইত্তেহাদুল উম্মাহ। কৌড়িয়ার শেখ সাব ইলিম যতখান, তার চেয়ে 10 গুণ না 20 গুণ আকল আছিল তান। খালি ইলিম থাকলে অইতো না, ইলিমর লগে যদি আকল না থাকে। মাত বুঝছইন নি? আমরার মজহবর ইমাম সাব, মজহব যে মানলো না, ইসলামর দায়রার ভিতরে রইছে না, বারা। যে মজহব মানে না, এ মুসলমানর ভিতরে নাই। বুঝছইন নি? কেনে? কুরআন শরীফর এক আয়াত অমান্য অয়। কুন আয়াত? আতিউল্লাহ ওয়া আতিউর রাসূল, বাদর আয়াত, ওয়া উলিল আমরি, উলিল আমরি মিনকুম কইলেও মজহব। উলিল আমর বলতে মজহবর ইমাম সাব অকল। আমরার মজহব অইলো হানফি মজহব। আমরার মজহবর নাম? আমরার মজহবর ইমাম সাবর অত তীক্ষ্ণ বুদ্ধি আছিল, তান জন্মর 70 বছর আগে আল্লার রসুলে কইয়া গেছইন, ইয়াকুনু মিন উম্মতি রাজুলুন, আমার উম্মতর মাঝে এক বেটা অইবো, ইউকালু লাহু আবু হানিফা। সুবহানাল্লাহ। বুঝছইন নি? তানরে মাইনষে কিতা কইয়া ডাকবা? আবু হানিফা। আবু হানিফা। কুনু কুনু লেখকে লেখছইন, হানিফা নামে তান এক মেয়ে আছিল, অউ হিসাবে তানরে আবু হানিফা কইন। আমরার অতাত অইলা রেওয়াজ আছে। অইবা করিমর বাপ বাড়িত নি বা, রহিমার বাপ বাড়িত নি বা, কইন না নি? বড় ফুয়া ফুড়ি অইলে অতার নামে অলা নিসবত করইন। আরবর রেওয়াজ আছিল অলা। আর কেউ কেউ কইছইন না, তান ফুড়ি নায়, ইটা তান কুনিয়ত আছিল, আবু হানিফা। হানিফা শব্দটা কই থাকি আইছে দেখউক্কা, ইন্নি ওয়াজ্জাহতু একবার আমরা পড়িলাই অকলে সওয়াব পাইমু, কুরআন শরীফর আয়াত। ইন্নি ওয়াজহিয়া লিল্লাযী ফাতারাস সামাওয়াতি একলগে। ফাতারাস সামাওয়াতি ওয়াল আরদা। বাদে? হানিফা ওয়া মা আনা মিনাল হানিফা, আমারও হানিফা অওয়ার দরকার। কিতা কইছি ইনো? হানিফাও। হানিফা মানে একনিষ্ঠ। একনিষ্ঠর মানা কিতা বুঝছইন নি? একনিষ্ঠর মানা বুঝাইবার লাগি একটা মিছাল কইলে সহজে বুঝবা। গাই গিরাইন দুধ দেয় না নি গাইয়ে? গাইর ভিতরে, আমি কইয়ার কিতাব থাকি, আর আপনারা বাস্তবতা আপনারার গেছে আছে। গাইর যে জাগাত দুধ ভিতরে রাখা আছে, এর এক পাশে অইলো গুফর আর এক পাশে অইলো দুধ, মাঝখানো কুনু ওয়াল নাই, কুনু দেওয়াল নাই। কিন্তু বানো টানইন খালি কিতায়? কুনুদিন গুফর আইছে নি? হানিফা, অগুর নাম অইলো খালিস, একনিষ্ঠ, একনিষ্ঠ হানিফা অর মানা। তো আবু হানিফা এত একনিষ্ঠ মানুষ আছলা দিনর লাগিয়া, যার নজির তান সময়ে আর দ্বিতীয় নাই, আর কিয়ামতর আগে অইতা নায়। অউ ইমাম সাবে আরোখান কথা ফুরাইয়া দিলা, কথা একবারে বাস্তব কইছইন। আবু হানিফার সমান মানুষ আইবা নি আরো? হুজুরে আরেক হাদিসো ফরমাইছইন, "হুয়া সিরাজু উম্মতি, হুয়া সিরাজু উম্মতি, হুয়া সিরাজু উম্মতি", তিনবার কইছইন, "আমার উম্মতর সূর্য, আবু হানিফা আমার উম্মতর সূর্য।" হাদিস সহি সনদ, কইতে পারে বুলি ইতা বানাইয়া কইলতা মনো কয়, হ্যাঁ, কে জয়ীফ কইলতা। হাদিস সহি আর জয়ীফ কওয়াত লাগইন তো আমি আরো কিছু মাত লম্বা করিলাইয়ার দেখিয়ার। মাতলে মাত লম্বা অইযায়। এক গুরু আইছে, আপনে তারে যুদি জিকাইন বুলে, "তুমি যে নি নমাজ পড়লায়", একদিন আমার কান্দাত একজন খাড়ো অইছে, অনো আত বান্ধিয়া, আর পাও অলা ছড়াইয়া, আর পাও আটাইতে আটাইতে নিয়া আমার পাওর উপরে তুলিলিছে। কইয়ার অউ কারণে ইলা যুদি অয়, তে ইতা থাকি হেদায়ত অওয়ার দরকার। ইতা গুমরা, সব গুমরা। হুজুরে ফরমাইছইন, "আমার উম্মত 73 দল অইবা, 72 দল জাহান্নামি, আর এক দল নাজি, বেহেস্তি।" বেহেস্তির সংখ্যা বেশি না দুজখির সংখ্যা? মাতলা না দেখি। দুজখির সংখ্যা বেশি। দুজখি বেশি নায় নি? 72 দল দুজখো, আর এক দল। সাহাবায়ে কেরামে জিকাইলা, "ক্বালু, মা হিয়া ইয়া রাসূলুল্লাহ?" হুজুর, বেহেস্তি নাজি দল যেটা বেহেস্তি দল, ইটা কুনটা? বুলে, "মা আনা আলাইহি ওয়া আসহাবি।" আমি আর আমার সাহাবী অকল যে মত, যে পথ, যে নীতি, যে পদ্ধতির উপরে আছি, অউ অগুর উপরে থাকিয়া কিয়ামত পর্যন্ত যে দলটা থাকবো, অউ অগু বেহেস্তি দল, আর সবটি জাহান্নামি। এখন তো কউক্কা বার অইছে কত দল, এক দলর নাম আহলে হাদিস, আহলে হাদিস, ইমাম সাবে আরোটা কইছইন আহলে কুরআন। আচ্ছা, আমরা মুসলমান অকলে যেমনে আহলে কুরআন হুনমু, আর করেদি যাইমু না দৌড়িয়া যাইমু? দৌড়িয়া যাইমু। কিন্তু আহলে কুরআনো গেলেও আমরা গুমরা, আহলে হাদিসো গেলেও আপনে গুমরা। এখন আমি বেশি লম্বা নায়, আমার আসল কথাত যাইমু গিয়া, আমি থুড়া অনো না মাতলেও না। তে বেজালি মাত, কেউ কইবা বুলে মিয়া সাবরে আনলা কিতা লাগি, বেজালি মাত মাতিছইন, বেজালি মাত নায়। হ্যাঁ, আমরা হকিকতর উপরে, আমরা ন্যায় নীতির উপরে, আমরা হকর উপরে দাইম এবং কায়েম যুদি থাকতাম না পারি, তে ই দুনিয়াটা আমার ব্যর্থ, জন্মটা আমার ব্যর্থ, মরাটাও আমার জাহান্নামি। কউক্কা নাউজুবিল্লাহ। মাত বুঝছইন নি? তে অনো আহলে হাদিস আর আহলে কুরআন যেন কইলা, আহলে কুরআন মানে কুরআন শরীফর দুইও কভারর ভিতরে 30 পারা আছে না নি? 6666 আয়াত আছে। খালি কুরআন দিয়া আপনে আপনার জীবন গড়তা পারতা নায়। যেমন আমি একটা দৃষ্টান্ত দিলে বুঝিলিবা। কুরআন শরীফো 82 জাগাত আল্লায় কইরা, "আকিমুস সালাতা ওয়া আতুজ", নমাজ কায়েম করো, যাকাত দেও। দুইটা শব্দ কইলাম। কিতা কইছি? নমাজ কায়েম করো, প্রতিষ্ঠা করো, আর যাকাত। এখন প্রশ্ন করলাম, বুলে, নমাজ কিলা কায়েম করতাম? আস্তা কুরআন শরীফর ভিতরে এমন মাইর ফুত নাই দেখাইতা কৈফিয়তে নমাজ কুরআন শরীফো আছে। ও আমার ডাইনে বাবু আলিম, বুঝছইন নি? আসমানর তলে জমিনর উপরে এমন কুনু আলিম বার করতা পারতা নায়, নমাজ কিভাবে পড়িতাম কুরআন শরীফো আছে দেখাইয়া দিতা। অখান আছে, আকিমুস সালাহ, নমাজ কায়েম করো, নমাজ প্রতিষ্ঠা কইয়া কইয়াউ শেষ। তে এখন সাহাবায়ে কেরামে জিকাইলা, আল্লাহ আকিমুস সালাহ কইলা, কিন্তু নমাজ কিলা কায়েম করতাম, ইখান তো কুরআন শরীফো মাতুকা আছে নি? আপনারাও জুয়াব দেইন যান, ইতা প্রশ্নর জুয়াব আপনারা দিতা, ইতা আলিমে দেওয়ার দরকার নাই। বুঝছইন নি কিতা কইছি? তে নমাজ কিলা পড়িতাম, ইখান তো কুরআন শরীফো নাই। ওয়া আতুজ যাকাত, যাকাত দেও। কিলা দিতাম, কতখান মাল অইলে দিতাম, আস্তা কুরআন শরীফর মাঝে নাই। তে আহলে কুরআন অইয়া আপনে পারবা চলতা? এখন আকিমুস সালাহ কিলা, কৈফিয়তে সালাত কিলা, আপনে বুখারী শরীফ হাদিসো যাওয়া লাগবো। ও হাদিসো, বুখারী শরীফো আল্লার রসুলর হাদিস, সহি সনদে হাদিস আছে। হুজুরে ফরমাইরা, "সল্লু, ও সাহাবী অকল, তুমিতাইন নমাজ পড়ো, কামা রাআইতুমুনি উসল্লি।" পয়লা দেখো আমি কিলা পড়িয়ার। পয়লা দেখো আমি কিলা পড়িয়ার। অউ নবীয়ে পড়িয়া দেখাইছইন, সাহাবী অকলে উবাইয়া দেখছইন। দেখার বাদেউ দেখছইন অলা আঙ্গুল আর কানর লতি ছইল্লা বাধা নায়, নায় নি? আর ইলা করতা না, ইলা করলে আঙ্গুল যাইবোগি হমুকা, মকরু। আপনার অলা থাকতো। বুড়ি ডিমে যুন আঙ্গুল, কানর লতি ছইল্লা বাধা নায়, অউ লাগাইয়া বাদে তাহতা সুররা, নাভির নিচে পয়লা রাখবা বাউ আত, আর এর উপরে তুলবা ডাইন আত। তাহতা সুররা, সুররাতুন শব্দর অর্থ অইলো নাভি। তে আমরা নমাজ পড়ার পদ্ধতিটা পাইলাম কিও, কুরআনো না হাদিসো? তে বুঝা গেল কুরআন বুঝতে অইলে কিওর দরকার? গেল নমাজর, অখন রুকু কিলা করতাম, সইজদা কিলা করতাম, সব নবীয়ে দেখাইয়া দিছইন। দেখাইয়া দিছইন না? এরলাগি নবীয়ে কইরা, "বুইস্তু মুআল্লিমান", আমি দুনিয়াত আইছি, আমারে দুনিয়াত পাঠাইল অইছে উস্তাদ করিয়া, কুন কাম কিলা করলে আল্লায় গছিবা, অউ অখান দেখাইবার লাগি উস্তাদ বানাইয়া আমারে জমিনো দিছইন। এখন প্রত্যেকটা কাম যুদি নবীয়ে যেলা করছইন, আপনে আমি করিলিতাম পারি, তে আপনার জীবন, আমার জীবন কামিয়াব। আর আল্লায় কইরা, "ওমা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আমি জিন্নাত ইনসান আমার ইবাদতর লাগি বানাইছি। নবীয়ে যেলা করছইন, অলা করার নাম ইবাদত। আর নবীয়ে যেলা করছইন, ইলা না করিয়া আরো উত্তম পন্থায় আপনার মতে, আমার মতে যুদি করিলাই, তে ইগু মাসিয়ত। অখন কইবা বুলে, "তে তো তেড়া আরোখান কইলা।" নবীয়ে যেলা দেখাইছইন, কইছইন, অলা অইলো এবাদত। কউক্কা? সহি এবাদত। অটা অইলো এবাদত। আর নবীর তরিকা ছাড়িয়া যুদি করি, তে ইগুর নাম অইলো মাসিয়ত, কিতাবর ভাষায়। মাসিয়ত মানে নাফরমানি। বুঝছইন নি কথা? এখন যেমন মনো করউক্কা, একটা সইজদার সওয়াব আল্লার রসুলে ফরমাইরা, যুদি সঠিকভাবে একজন মানুষে সইজদা রসুলুল্লার সুন্নত মোতাবিক, হ্যাঁ, বার ভিতর হকলতা মিলাইয়া একটা সইজদা দেয়, তে এক সইজদার সওয়াবে আসমান জমিনর মাঝখান ভরি যায়। সুবহানাল্লাহ। আরো রেওয়ায়েত আইছে যে সইজদাত গিয়া যে সময় বন্দায় তসবি পড়ে, নায় নি? এই আমার ফসা মুখ দিয়া নায়, বালা পাক সাফ মুখ দিয়া যেমনে কইবো, "সুবহানা রব্বিয়াল আ'লা", আলা নায়, "সুবহানা রব্বিয়াল আ'লা", কইরা, "আ'জামু মিন উহুদিন", উহুদ পাহাড়র চেয়েও ভারি নেকি অউ একবার সুবহানাল্লাহ রব্বিয়াল আ'লা কওয়ার লগে আপনার আমলনামা। বুলে, "ইয়া রাসুলুল্লাহ, উহুদ পাহাড় কত বড়?" বুলে, "মদিনা শরীফ উহুদ পাহাড় থাকি বড় কুনু পাহাড় নাই।" উহুদ পাহাড়র দৈর্ঘ্য অইলো 7.5 কিলোমিটার। কিলোমিটার বুঝরা নি? মুরব্বি যারা তারা বুঝতা নায়। 7.5 কিলোমিটার অয় 4.5 মাইল। মাইল বুঝবা তো? দেখরা নি পাহাড় কত লম্বা? 4.5 মাইল। উচ্চতা কতখান? 3533 ফুট উঁচা। তে একবার সুবহানাল্লাহ রব্বিয়াল আ'লা কওয়ার কারণে আমি উহুদর চেয়ে ভারি নেকি আমার আমলনামাত পাইলাম। সাহাবি অকলে জিগাইলে, "ইয়া রাসুলুল্লাহ, উহুদ পাহাড়র ওজন কতখান?" বুলে, "আমার জানা নাই।" জিব্রাইল আইছইন, জিগাইলা, "ভাই, উহুদ পাহাড়র ওজন?" বুলে, "আল্লাহু আ'লাম, আল্লায় জানইন, আর কেউ জানইন না।" আমরা যে সইজদাত গিয়া সুবহানা রব্বিয়াল আ'লা কইয়ার, কিতা অর বুঝাইরা নি? তে এক সইজদার সওয়াবে যুদি আসমান জমিনর মাঝখান ভরি যায়, তে এক রাকাতো সইজদা কয়টা? দুইটা। কউক্কা অকলে? দুইটা। আপনারা মনে অয় দুইটা দিন না, না মাতায় বুঝা যায়। কয়টা? দুইটা। তে সইজদাত সওয়াব না গুনা? এখন আমি সওয়াব বেশি মনে করিয়া আমি এক রাকাতো তিন সইজদা দিলাম। মাতউক্কা। কেনে? গুনার কাম করলাম না? গুনার কাম করছি নি? না। আল্লার নবী রাগ মারি দিছে। ইগু আর এবাদত রইছে না, ইগু মাসিয়ত অইগেছে। ইগু ইত্তেবায়ে সুন্নত না অইয়া ইত্তেবায়ে নফস অইগেছে, ইত্তেবায়ে শয়তান অইগেছে। কউক্কা নাউজুবিল্লাহ। কারণ রসুলুল্লাহরে জমিনো আল্লায় পাঠাইছইন নমাজর পদ্ধতি নায়, সবতা হিকাইবার লাগি। তে নমাজর পদ্ধতি হিকাইতে এক রাকাতো নবীয়ে কয় সইজদা? দুই সইজদা। দুই সইজদা দিছইন। আর আমি সওয়াব বেশি পাইতাম করিয়া দিলাম তিনটা। তিনটা। নবী মানা অইছে নি? তে নবী না মানলে ইসলাম মানা অইছে না। কথাটা বুঝাইতাম পারছি? জি, জি। তে সওয়াব বেশি পাওয়ার লালচে যুদি সইজদা চাইরটাও দেইন বা পাঁচটা দেইন, আপনার নমাজ আর অইতো নায়, শেষ। তে নমাজ পড়তে অইলে এখন হাদিস শরীফ ছাড়া পারবায় নি নমাজ পড়তা? জি না। আর ই নমাজ পড়াইয়া হিকাইয়া কে গেছইন? আল্লার নবিয়ে নমাজ পড়িয়া 1.25 লক্ষ সাহাবায়ে কেরামরে নমাজ যেভাবে আল্লায় গছিবা, এইভাবে 1.25 লক্ষ সাহাবীরে আল্লার রসুলে ট্রেনিং দিয়া শিক্ষা দিয়া গেছইন। 1.25 লক্ষ সাহাবী। এক রেওয়ায়তো আইছে 1.25 লক্ষ সাহাবী, সব সাহাবী হাফিজ আছলা, হাফিজে কুরআন, সব সাহাবী। ইবনে সাদে তান তবকার মাঝে আনছইন, 1.25 লক্ষ সাহাবী নায়, 1,43,000 সাহাবী আছলা এবং সব হাফিজে কুরআন আছলা। ইবনে সাদর তবকা আইজকাইল ইতা বাজারো পাইতা নায়। বউত উচা পায়ার কথা। কথাটা বুঝছইন নি? তে কিতা বুঝলাম আমরা? সব সাহাবী, মাতলা না দেখি। হকলে কউক্কা? হাফিজ আছলা, সুবহানাল্লাহ। তে এখন রসুলুল্লাহ যুদি জমিন থাকি যাইন গিয়া, তে রসুলুল্লাহর হুবহু কাম শিক্ষা দিয়া আরোকগুরে ট্রেনিং দিয়া শিক্ষক বানাইয়া থইয়া গেছইন না? এরা কারা? কউক্কা? সাহাবায়ে কেরাম। এরলাগি নবীয়ে কইছইন, কিতা কইছইন? কইছইন, "মা আনা আলাইহি ওয়া আসহাবি।" আমারে পাইতায় নায়, আসহাবি, আমার সাহাবী আছইন। হ্যাঁ, এই সাহাবীরে অনুসরণ করা মানে নবীরে অনুসরণ করা। এরলাগি কইছইন যে আমরা যে দল করতাম, ই দল আল্লার তরফ থাকি নবীয়ে হিকাইয়া গেছইন, ই দলর নাম অইলো আহলে সুন্নত। কউক্কা, আহলে সুন্নত। আহলে সুন্নত কিতা? রসুলুল্লাহর এবং সাহাবায়ে কেরামর প্রত্যেকটা কাম যেভাবে হুবহু এইভাবে যেইন করইন, এর নাম আহলে সুন্নতর আহাল। কথা বুঝছইন নি? আহলে বয়ত মানে ঘরর বাসিন্দা। আহলে বয়ত কইন না নি? তে আহলে সুন্নত মানে সুন্নতর আহাল। হ্যাঁ, সুন্নতর আহাল। বাদে আহলে সুন্নত বাদে কইছইন ওয়াল, কউক্কা, জমাত। ওয়াল জমাত। ই কুন জমাত? সাহাবায়ে কেরামর জমাত। সুবহানাল্লাহ। সংক্ষেপে আহলে সুন্নত ওয়াল জমাতটা বুঝাইতাম পারছি নি? হ্যাঁ, আহলে সুন্নত ওয়াল জমাত বলতে সুন্নত মানে সুন্নতর অনুসারী। আর কুন সুন্নত? রসুলুল্লাহর সুন্নত। রসুলুল্লাহর সুন্নত যুদি রসুলুল্লাহরে না পাই, তে পাওয়ার পথ কই? সাহাবায়ে কেরাম। অউ এরলাগি কইছইন আহলে সুন্নত আর ওয়াল জমাত দিয়া মুরাদ অইলো সাহাবায়ে কেরামর জমাত। কউক্কা সুবহানাল্লাহ। হাদিসর কিতাব বার করলে আপনারা দেখবা যে নবীর কৌল ফেল এবং নীরব সমর্থনর নাম অইলো হাদিস। ঠিক অনুরূপভাবে ই হাদিসর নাম অইলো হাদিসে মরফু, হকল থাকি উপর লেভেলর হাদিস। নবীর কথা, কাজ এবং নীরব সম্মতি। নবীর সামনে কাম দুইজনে করছইন, নিষেধ করছইন না, সুকুত, নায় নি? কৌল, ফেল, তকরির, তিনোটার নাম অইলো হাদিস। অনুরূপভাবে সাহাবায়ে কেরামর কৌল, ফেল, তকরির, অউটাও হাদিস। ইগুর নাম অইলো হাদিসে মকতু। আর এর বাদে সাহাবী থাকি আরোক গুরু প্রশিক্ষণ পাইয়া এরাও মডেল অইগেছইন, এরার নাম অইলো তাবেয়ী। বুঝছইন নি কথা? এরার গেছ থাকি আরোক গুরু অইগেছইন, এরার নাম অইছে তবে তাবেয়ীন। এই তিনো ফিরকা, সাহাবী, তাবেয়ী, তবে তাবেয়ী, এরার কৌল, ফেল, তকরির সব হাদিস। কউক্কা সুবহানাল্লাহ। উসুলে হাদিস বার করি দেখউক্কা। বুঝছইন নি? রসুলুল্লাহরটার মরফু, সাহাবীরটার মকতু, আর বাদরটার নাম অইছে মওকুফ। মাত বুঝছইন নি? যে হাদিসর সনদ রসুলুল্লাহ পর্যন্ত পৌঁছিছে, অউ হাদিসর নাম অইলো হাদিসে মরফু। কথাটা বুঝছইন নি? আচ্ছা, এখন সহি হাদিস আর জয়ীফ হাদিস, অউ জিনিসটা থুড়া আপনারারে অর্থটা বুঝাইয়া দেই। সহি শব্দর অর্থ অইলো শুদ্ধ নায়। সহি হাদিস কইলে শুদ্ধ হাদিস নায়, জয়ীফ হাদিস কইলে ভুল হাদিস নায়। জানিয়ার না তারা বুঝরানি না কিতা? সহির মানা অইলো যে হাদিসর সনদ যেইন বর্ণনা কররা, যেমন ইমাম বুখারী, তান থাকি আরম্ভ করিয়া উপরেদি যাইতে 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 সব তবকাত, সব তবকার মাঝে যারা ই হাদিসটা বর্ণনা করিয়া আইছইন রসুলুল্লাহ থাকিয়া ইমাম বুখারী পর্যন্ত যারা বর্ণনা করিয়া আইছইন, এরা সব একজন হাদিস বর্ণনাকারীর যত গুণাবলী থাকতে অয়, সব গুণাবলী সমানভাবে তারার মাঝে আছিল। সেকা আছলা, আদিল আছলা, বুঝছইন নি? ন্যায়পরায়ণ আছলা। সুতরাং যত গুণাবলী অইতে পারে, সব গুণাবলী সব রাবির মাঝে আছে। আর অউ হাদিসর নাম অইলো হাদিসে সহি। কউক্কা সুবহানাল্লাহ। এর অর্থ কিতা? শুদ্ধ নি? না, রাবি অকলর মাঝে কুনু কম বেশ নাই। আর অউ হাদিসর নাম হাদিসে জয়ীফ। যেমন রসুলুল্লাহ থাকি হাদিস বর্ণনা করি করি আইয়া মাঝখানো একজনে বর্ণনা করছইন, এর মাঝে হকল যে যে শর্ত থাকতো আছিল, ই হকল শর্ত নাই, হ্যাঁ, একটু দুর্বল অইগেছে। অউ এইন দুর্বল অওয়ার কারণে ই হাদিসর নাম রাখিলছইন জয়ীফ। জয়ীফ শব্দর অর্থ অইলো দুর্বল। অউকা কিতা? দুর্বল। দুর্বল। এখন যদি সহির অর্থ শুদ্ধ কইন, তে বুঝা গেল নবীর কথা শুদ্ধ এবং অশুদ্ধ কথাও আছে। ইসলামো রইবা নি, মুসলমান রইবা নি? নবীর সারা জীবনর মাঝে চুল পরিমাণ এক জরা মিথ্যার কুনু অবকাশ আছে? যদি অইয়া থাকে, তে ই কুরআন আল্লাহর কালাম নায়। কারণ কুরআন আল্লাহর রসুলর জবানেদি বারনির কারণে, জিব্রাইলর মাধ্যমে রসুলুল্লাহর গেছে আইছে, আর রসুলুল্লাহর জবানেদি বারনির কারণে ইখানর নাম অইছে কালামে এলাহি, আল্লাহর কালাম। কুরআন শরীফো আল্লায় কইরা, "ইন্নাহু লাকাউলু রাসূলিন কারীম, ইন্নাহু লাকাউলু রাসূলিন কারীম।" কুরআন শরীফ ইখান আল্লাহর রসুলর কালাম। ইখান কইয়া আপনারে বেরাত ফালাইতাম না, বেরাত ফালানি আসলে উদ্দেশ্য নায়। নবীর জবানে আমরা যে সময় কামিলো পড়ি, আমরারে কামিলো পড়াইছইন, তা দেওবন্দর মুহাদ্দিস, বুঝছইন নি? সাদতপুর বাড়ি আছিল, হ্যাঁ, আমরার ই জনাব মারা গেছইন। তো তাইন এক সপ্তাহ বুখারী শরীফর ভূমিকা দিছইন, চউখ মুজিয়া তকরির আরম্ভ করতা, আর দাড়ি ভিজিয়া, বুক ভিজিয়া পানিয়ে, চকুর পানিয়ে যাইতো। এক সপ্তাহ বাদে তো কিতাব বার করছইন, এর আগে কিতাব বার করছইন না। চিন্তা কররা নি, এরা কিলা আশিকে রসুল আছলা, বুঝছইন নি কথা? যে রেঙ্গা নাম হুনছইন, রেঙ্গার সাবর দামান, সাদতপুর তান বাড়ি। তাইন দেওবন্দর বড় আলিম আছলা। সিলেট আলিয়া, ঢাকা আলিয়া ছাড়া আর বড় কুনু আলিয়া মাদ্রাসা আছিল না। আর আমি 86 সনো সিলেট সরকারি থাকিয়া কামিল দিছি, 86। তো যাই হোক, আমি এক কথা থাকি আর কথাত আইলাম। এখন হাদিস বুঝতে অইলে একজন বড় আলিমর গেছে না গেলে তো হাদিসর সংজ্ঞা বুঝতো নায়। এখন হে বেটায় মাস্টার দের, মাস্টারও, মাস্টার যে বেটায় দের, যে বেটায় মাস্টার দের, তারে যদি আপনে পাইলট বানাইয়া প্লেনো ছাড়ইন, কিতা করবো? মাত বুঝাইতাম পারছি না। হেও মরবো। আচ্ছা, উপরে প্লেন বাদ দিলাইলাম, অউ লেইটে সৌ বেলা একটা দিলা, বাদ দিলাম অটা। সিএনজি তিন চাক্কার গাড়ি, ইটা তো হকলেউ পারে। সিএনজি চালাক, মাস্টার বেটারে সিএনজি চালানি দেউক্কা, কিতা অইবো? মাতউক্কা। হেও মরবো, সবরে মারবো না নি? সুতরাং লিকুল্লি ফন্নিন রিজাল, এক এক মানুষ এক এক বিষয়র উপরে পারদর্শী। ড্রাইভার বেটা যে, হে ড্রাইভারিত পারদর্শী, ড্রাইভার বেটারে যদি আপনে অখন ডাক্তরিত নিয়া লাগাই দেইন, হে রুগী মারিলিবো। আচ্ছা, ইন্না না কউক্কা। মাত বুঝাইতাম পারছি নি? সুতরাং যে যে বিষয়ে পারদর্শী, তান অধিকার অইলো তাইন অউ বিষয়র ভিতরে থাকতা, এর বারা তাইন। এখন হে মাস্টার দিলাইছে, নমাজো আইয়া খাড়া অইছে আমার কান্দাত, গোটাই ঘটনা কইয়ার। অখন রাকাত বানছে অনো। আমি হুরু থাকিয়া 60 ঊর্ধ্ব বয়স অইগেছে, ইলা রাকাত বান্ধে আর জীবনে দেখছি না। বুঝছইন নি? আর খাড়া অইছে হাদিস শরীফো যে নবীয়ে নমাজ শিক্ষা দিয়া গেলা, "সল্লু কামা রাআইতুমুনি উসাল্লি", হাদিস বার করউক্কা, বুখারী শরীফ হাদিস, সহিহ সনদে হাদিস আইছে। এই হাদিসো নবীয়ে নমাজ শিক্ষা দিছইন উম্মতরে, বুঝছইন নি? কইছইন, দুইও পাওর মাঝখানো 4 আঙ্গুল পরিমাণ ফাঁক অইতো। কতখান ফাঁক? 4 আঙ্গুল। হকলে কউক্কা। 4 আঙ্গুল। আর যদি বেটা অত মুটো অয়, 4 আঙ্গুল অইবো নি? হ্যাঁ? 4 আঙ্গুল না, আধ আতর আগে বেটার উড়া দুইওখান লাগি যিবো। তে এই সময় বেটার স্বাস্থ্য যত বড়, যতখান দরকার তার অতখান ফাঁক রাখতো। মাত বুঝাইতাম পারছি নি? অটা অইলো নবীর নমাজ, নবীর শিক্ষা নমাজ অটা। পা ছড়াইয়া খাড়া অইলো, দস্তুর মতো ছুটো গরুর বাইচ্চা এগু তলে যাইবোগি। যাইতো না? তে ই খাড়া অওয়াটা ইগু কইতা কি? তে তো ইগু গুমরা দল, বাতিল দল, বিভ্রান্তি হেও এবং বিভ্রান্তির মাঝে মাইনষরে ফালাইবো। আচ্ছা, এখন পাও আটাইতে আটাইতে আমার পাও আমি হরাই, হে আরো হরাইয়া আমার পাওর উপরে তুলে। আমি সালাম ফিরানির বাদে ধরলাম আতো। হে আমার ফুয়ার সমান অইবো, আর না আমার নাতির সমান অইবো। অউ ধরিয়া জিকাইলাম, "পড়াশোনা কিতা করছো?" বুলে, "আমি মাস্টার দিলাইছি।" বুলে, "ধন্যবাদ। নমাজো যে তুমি খাড়া অইলায়, আচ্ছা, কও চাই, তুমার বয়সে আর আমার বয়সে সমান নি?" বুলে, "জি না, আপনে আমার বাপর বয়সী অইবা।" মাত বুঝছইন নি? ইটা সুন্দর উত্তর দিছে। বুলে, "আইচ্ছা, কও চাই, বাফর বয়সী একজন মানুষে যুদি ফুয়ার বয়সী একজনে বাফর বয়সী মাইনষর পাও পাও লাগায়, তে ইগু আদব না বেআদব?" যেমনে ইখান কইছি, কয়, "জি না, ইটা সহি হাদিসো আছে।" ডাইরেক্ট গেছে ইখানো। কইলাম, "যা তো বালিত ফালাই দিছে আমারে।" বুলে, "সহি হাদিসো আছে।" বুলে, "সহি হাদিস কুন কিতাবো?" বুলে, "বুখারী শরীফো।" ধরলাম আতো ধরিয়া কইলাম, "আমার ঘরো বুখারী শরীফ আছে, আমার ঘরো বুখারী শরীফ আছে।" অখন খাইছমিছ করে কয়, "আমি বুখারী শরীফ পড়া জানি না।" বুলে, "তুমি সহি হাদিস কইলায়?" বুলে, "আমার শেখে কইছইন।" অউ দেখউক্কা বার করে। কিতা কয়? তার শেখে কইছইন। হ্যাঁ? আমি কইলাম, বুলে, "তুমার শেখরে ফোন দেও।" বুঝছইন নি কিতা কইছি? "তুমার শেখরে ফোন দেও।" অখন কয়, "না, শেখে অখন ফোন ধরতা নায়।" বুলে, "তা অইলে ই শেখ, শেখ শব্দর অর্থ অইলো বুড়া। শেখ শব্দর এক অর্থ অইলো কিতা? শাইখুন অর্থ বুড়া নায় নি? তে হকল বুড়া বুড়া নায়, বউত বুড়া শয়তানর আগ মারি দিছে। সুতরাং তুমি যে শেখ ধরছো, ইগিয়ে তুমারে শয়তানর লগে এক হাঞ্জড়িত তুমারে বান্দাইয়া জাহান্নামো হুসাইয়া দেওয়ার ব্যবস্থা করছে।" আরো মানুষ আছলা বেরিলছইন না নি, মসজিদ থাকি বারইছি, বউতে বারিলছইন। আর মাইনষে তো তামশা দেখরা। কওয়ার বাদে কইলাম, "কও চাই, তুমার বাফ পাইছো নি?" বুলে, "জি অয়, পাইছি।" "তুমার বাফে কিলা নমাজ পড়ছইন?" বুলে, "আপনারা যেলা।" "তুমার দাদা কিলা পাইছো নি?" বুলে, "জি অয়, পাইছি।" "কিলা পড়ছইন?" বুলে, "আপনারা যেলা।" বুলে, "তে তুমি বাফ দাদা হকলরে দুজখো দিয়া আর একলা বেহেস্তো যাইতায় গিয়া, ওটা তুমার মাস্টার ডিগ্রির বিবেকে কয় নি কও?" এখন আর মাতে না। তলেদি অলা চাইয়া উবাইছে আর উপরেদিও চায় না। মাত বুঝছইন নি? ইতা মাত হকলর গেছে ভালা লাগতো নায়। এরলাগি যারার ভালা লাগবো বউক্কা, আর কেউ দরকারেও যাইরা হয়তো। আচ্ছা যাক, বুঝছইন নি কথা? না, ইতা গুরুত্ব আপনারার গেছে, আপনারার গেছে। আমিও যেলা মাতিয়ার, আমি মাদ্রাসাত পড়াওরা মিয়া সাব, আমি পড়াই পড়াই আমার জীবন শেষ। আর এখন আছে কিছু তফসির, জাগায় জাগায় সারা সপ্তাহ প্রায় তফসির। আমি ইতার তো হাউকসিক টান টুন ইতা কুন্তা নাই। মাত বুঝাইতাম পারছি নি? তে আমরা কিতা বুঝলাম? নমাজর কথা কুরআন শরীফো আছে, নমাজ কায়েম করো, কিন্তু কিলা কায়েম করতাম, আস্তা কুরআন শরীফর মাঝে নাই। এখন কিলা কায়েম করতে অইলে কানো যাওয়া লাগবো? হাদিস শরীফো। হাদিস শরীফো। নবী ছাড়া ই নমাজ আর উপায় নাই। অখন যেতা কইবো আমি আহলে কুরআন, তে তো হে হাদিসো যাইতো না, হে কুরআনো থাকতো। তে কুরআনো থাকতে তে নমাজ দেখা কিলা? পারবো দেখাইতো? গেল এক। 2 নম্বর, ওয়াতুজ জাকাত, জকাত দেও। জকাত দিতায় আস্তা কুরআন শরীফর ভিতরে জকাতর কথা কিলা দিতা, কতখান মাল অইলে দিতা, নেছাবর কথা আছে নি জকাত কুরআন শরীফো? নাই। বুলে, ইয়া রাসূলুল্লাহ, না, সাহাবায়ে কেরামরে কইরা, "আল্লাহ, আমরা জকাত কিলা দিতাম?" বুলে, "নবীর গেছে যাও।" কিতা করো? নবীর গেছে যাও। তে নবীর গেছে গেলে অখন নবীয়ে কইন কিতা? বুলে, নেছাব পরিমাণ মালর মালিক অও যুদি, তে জকাত দিবায়। আর ই যে সময় নবীয়ে নেছাব উল্লেখ করছইন, ই সময় দুইওটার মান আছিল এক সমান। সোনা এবং রূপা দুইওটার মান আছিল সমান। 7.5 তুলা সোনার যত দাম আছিল, 52.5 তুলা রূপার অত দাম আছিল। তখন নেছাব আছিল সমান, বুঝইন না কথা? 7.5 তুলা সোনা দি 52.5 তুলা রূপা লওয়া যাইতো, সমান। 52.5 তুলা রূপা দিয়া 7.5 তুলা সোনা লওয়া যাইতো, দাম সমান। এরলাগি নেছাব আছিল সমান। এরলাগি ফেকার কিতাব যুদি পড়ে না, তে ইসলাম তিনটা জিনিসর শাস্ত্রর ভিতরে সীমাবদ্ধ। আর ই তিনটার বারা ইসলামী কুনু শিক্ষা নাই। ই তিনটার বারা দ্বীন বলতে আর কুন্তা নাই। এই তিনটার ভিতরে সারা দ্বীন, সারা ধর্ম। কিতা কইছি বুঝছইন নি? কথা কিছু কড়া অইযার গিয়া, কিন্তু আপনারা বুঝিয়া নিতা করিয়া মাতিয়ার। কারণ কুরআন শরীফো দ্বীন বউত জাগাত আইছে। পয়লা তো সূরা ফাতিহাত আইছে, মালিকি ইয়াউমিদ্দিন। মালিক, আল্লাহ মালিক, ইয়াউমিদ্দিন, কর্মফল দিবসের মালিক কে? আল্লাহ। ইনো দ্বীনর অর্থ ধর্ম নায়। দ্বীন অর্থ ধর্ম নি? ইনো দ্বীন অর্থ কর্মফল দিবস। কর্মের ফল পাওয়ার, রেজাল্ট পাওয়ার দিন। কে মালিক? আল্লাহ। মালিকি ইয়াউমিদ্দিন। কুরআন শরীফো পয়লা সূরা ফাতিহাত পাইছি, নায় নি? এর বাদে আরো জাগাত দেখবা, ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। ইসলাম। ইনো দ্বীন অর্থ ধর্ম। দ্বীন অর্থ ধর্ম। সূরা শুরার মাঝে আছে আকিমুদ্দিন, ইনো দ্বীন অর্থ অইলো ধর্মর বিধানাবলী, ধর্মর যত বিধান, আকিমুদ্দিন, ইনো দ্বীনর অর্থ ধর্মর বিধান। আরো জাগাত আছে লা ইকরাহা ফিদ্দিন, আছে নি? লা ইকরাহা ফিদ্দিন, মানে ধর্মর মাঝে, ইনো দ্বীন অর্থ ধর্ম, ধর্মর মাঝে কুনু জবরদস্তি নাই, ধর্মর মাঝে কুনু জুরাজুরি নাই, ধর্মর মাঝে কুনু বাড়াবাড়ি নাই। লাকুম দীনুকুম ওয়ালিয়া দীন, যার যির ধর্ম যার যির পালন করো। মাত বুঝছইন নি? অখন ইখান জুড়া লাগাইতে অইলে আমার বউত লম্বা সময় লাগবো। বুঝছইন নি? তে আল্লায় কইয়া দিছইন, ধর্মর মাঝে আপনে বেন্দা লইয়া গিয়া হিন্দু বেটারে গিয়া কইন বলে, "কলিমা পড়ার নায়, মারিলিমু।" হ্যাঁ? আল্লায় কইছইন, "লা ইকরাহা ফিদ্দিন", ধর্মত কুনু জুরাজুরি, তুমি বেন্দা লইয়া যাও কেনে? মাত বুঝছইন নি? তো ইখান থুড়া কইয়া যাইয়ার নায়, আপনারা বেশেও পড়ি যিবা। থুড়া কইয়া যাইয়ার বলতে, পরীক্ষার হল চিন্তা তো, পরীক্ষার হল, ছাত্র সারা বছর পড়িয়া বছরি পরীক্ষা দেয় না নি? পরীক্ষার হলো ছাত্রর ভুল লেখারও স্বাধীনতা আছে, শুদ্ধ লেখারও স্বাধীনতা আছে। ভুল যদি লেখে, বাধা দেওয়ার কুনু আইন, বিধান নাই। হে ভুল লেখউক, শুদ্ধ লেখউক, তার স্বাধীনতা আছে। মাত বুঝছইন না নি? কিন্তু নির্ঘাত ই কথা সত্য, চিরন্তন। যদি ভুল কুনু ছাত্রয় লেখে, ইচ্ছায় বা অনিচ্ছায়, তে তার কপালো ঘোড়ার ডিম ছাড়া আর কুন্তা, ফেল ছাড়া আর কুন্তা আছে? ভুল লেখার কারণে। এই দুনিয়াটা আল্লায় কইরা, "খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম", তুমাতার লাগি পরীক্ষার হল। ই দুনিয়াটা আমরার লাগি পরীক্ষার হল। তে পরীক্ষার হলো কেউ ভুল করলেও তারে বাধা দেওয়া আইন নাই, হ্যাঁ, শুদ্ধ করলেও মাতার আইন নাই। গ্রহণযোগ্যতার কারণে না স্বাধীনতার কারণে? কথা কিছু কঠিন অই গেছে। না, গ্রহণযোগ্য না, স্বাধীনতা, নিয়ম রক্ষার কারণে। মাত বুঝছইন নি? যে যার ধর্ম যেটা মনে চায় তার পালন করউক, আপনে তারে বাধা দিবার আইন নাই। ধর্ম কিন্তু হকলটি আল্লার গেছে গ্রহণযোগ্য নায়। গ্রহণযোগ্য ধর্ম যেটা, ইটার ব্যাপারে কইছইন, "ইন্নাদ-দীনা ইনদাল্লাহিল ইসলাম।" এর বাদে আরো শক্ত করি কইরা, "ওয়া মান ইয়াবতাগি গায়রাল ইসলামা দীনান ফালান ইউকবালা মিনহু।" ইসলাম ছাড়া আর কুনু ধর্ম যদি কেউ পালন করো, তে ইটা গ্রহণযোগ্য নায়। সুতরাং দুনিয়াত ইসলাম ছাড়া অইন্য ধর্ম যে বা যারা পালন করের, লেখিয়া নেউক্কা, এরার কপালো দুজখ ছাড়া আর কুন্তা নাই। ভুল লেখার কারণে ফেল ছাড়া তার কপালো আর কুন্তা নাই। আর ভুল ধর্ম পালন করার কারণে, হ্যাঁ, জাহান্নাম ছাড়া তার কপালো আর কুন্তা নাই। কিন্তু ইটা তো মালিকি ইয়াউমিদ্দিন, কর্মফল দিবসর দিন অইবো। ইনো তো পরীক্ষার হল, ইনো ইটা মাতামাতির ব্যাপার নায়। যার যেটা মনে চায় করো, স্বাধীনতা আছে। হ্যাঁ, যদি অখন আপনে বাধা দেইন, তে ইটা পরীক্ষার হল রইলো? হল রইছে নি? ছাত্র ভুল লেখে যদি, আপনে মাততা পারতা নায়, কারণ তার